যারা মা বাফর লাই বেয়াদবি গরিবো, মা বাফরে হষ্ট দিবো, আল্লায় শাস্তি দুনিয়াত দেহাইয়েরে দিবো। ফুয়া উগ্গুয়ায় বলে বাফরে দুঁরাদ্দে দা লই। হনে? আঁসিলে হাম ন অইবো, হোয়া ফরিবো, হনে দুঁরাদ্দে? ফুয়ায়। হারে? বাফরে। ফুয়ায় দুঁরের, বাফ দুঁরের। হদ্দুর যাইয়েরে বলে আতিক্কা তেতুই গাছ উগ্গুয়া দেইক্কের, বাফ থিয়াই গিয়ই। ও ফুত, আঁরে আর ন দুঁরাইস। হদ্দে কিয়া? হদ্দে সামনে আঁরে যদি তুই আরেক কদম দুঁরস, তুই ধ্বংস অই যাবি গই। তই হদ্দে বাজি, এতন দুঁরাই দিয়ে নইলে সোয়াব ফাইয়ুম নাকি? হদ্দে নয়। এতন ফইয্যন্ত তুই আঁরে কিয়ল্লাই দুঁরর ইয়ান আঁই ঠার ন ফাই। এই গাছ ইবা দেইক্কের, মনত ফরি গিয়ে দে তুই ফান থাইতে আঁই তর দাদারে অর্থাৎ আঁর বাফরে দুঁরাইয়েরে এদ্দুর আইন্নিলাম। এই তুই আঁরে এদ্দুর দুঁরাইস, ইয়াত্তু বেশ ন দুঁরাইস। তে কি বুঝিলেন ইয়া? অনে অনর বাফর লাই যিয়ান আচরণ গরিবান, অনর ফুয়ায় অনর লাই আচরণ ইয়ান হুবহু গরিবো। অনর মার লাই যিয়ান অনে আচরণ গরিবান, অনর ফুয়ায় অনর লাই হুবহু আচরণ ইয়ান গরিবো। এই মা বাফরে হষ্ট দঅন, মা বাফর লাই বেয়াদবি গরন, ইবা এক প্রকারর কর্জ। ইবা দুনিয়ার মইধ্যে আল্লায় শাস্তি দিয়েরে দেহাইবো, তামাম পৃথিবীর মানুষরে সতর্ক গরিবল্লাই। الله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই ইসালে সওয়াব মাহফিল উপলক্ষে পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই দ্বীনি ঈমানি কিছু আলোচনা গরনর ফুননর আল্লায় সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আজিয়ার এই মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, মঞ্চে উপবিষ্ট দক্ষিণ রূপকানিয়া জামে মসজিদের সম্মানিত খতিব, অত্র অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরত মাওলানা নুরুল কাদের সাহেব দামাত বারাকাতুহুমুল আলিয়া সহ অন্যান্য হযরাত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, বিশেষ গরি মাগরিবর ফরে অত্যন্ত গুরুত্বপূর্ণ বয়ান পেশ গরিগন আজিয়ার মাহফিলর অন্যতম মেহমান, বোয়ালখালী খরণদ্বীপ এমদাদুল উলুম মাদ্রাসার সম্মানিত পরিচালক হযরত মাওলানা আহমদ বিন সালাম সাহেব হাফিজাহুল্লাহ, মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে। পিতামাতার সন্তুষ্টিতেই আল্লাহ সন্তুষ্টি, পিতামাতার অসন্তুষ্টিতে আল্লাহ অসন্তুষ্ট। এই বিষয়রে সামনে রাহি কিছু হতাবার্তা হইবল্লা বুলি আঁরে জিম্মাদারি দান গরি গিয়ে। সময়র স্বল্পতা, জ্ঞানের স্বল্পতা, আঁর মতো অযোগ্যই এই বিষয়বস্তুর হক আদায় গরি যথাযথভাবে অনরারে বুঝন্নান আঁর পক্ষে সম্ভব নয়। আল্লাহর হাঁছে তৌফিক চাইর, অনরাত্তুন দোয়া চাইর, আল্লায় সংক্ষিপ্ত সময়ে এমন কিছু হতা হইবার এবং ফুনিবার সুযোগ গরি দোক, যিন হইয়া ফুনইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরি। এই আয়াতসমূহর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সন্তান সন্ততি অলত্তুন মা বাফল্লাই কি আচরণ গরা ফরিবো দে, এ বিষয়ে দিক নির্দেশনা দিয়ে। যেহেতু মানুষ দুনিয়াত আইয়নর মাধ্যম, আল্লাহর ফরফর মাধ্যম অইয়্যে দে মা বাফ। পিতামাতার অনেক তিয়াগ তিতিজ্ঞা হষ্টের বিনিময়ে সন্তান দুনিয়ার মইধ্যে আগমন গরে। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর এই আয়াত উনর মইধ্যে সর্বপ্রথম হইয়্যে দে আল্লাহর হকর হতা। 2 নম্বরত আল্লাহর হকর ফরফর হদ্দে মা-বাফর প্রতি ভালো আচরণ গরন, মা-বাফর প্রতি এহসান গরন। কিয়া? যেহেতু দুনিয়ার মইধ্যে মানুষ আগমন গরিবল্লাই বাস্তব মাইধ্যম যদিও বা আল্লাহ, কিন্তু বাহ্যিক মাইধ্যম অইয়্যে দে মা-বাফ। আল্লাহ কোরআন শরীফর মইধ্যে বয়ান ফরমার, وقضى ربك ألا تعبدوا إلا إياه। ও আমার হাবিব, আমার বন্ধু, অনর উম্মত অলর হাঁছে এই মেসেজ, এই বার্তা অনে ফোঁছাই দঅন যে অনর রবে আল্লায় সিদ্ধান্ত গ্রহণ গরি ফেলাইয়্যে, চূড়ান্ত সিদ্ধান্ত, ফাইনাল ডিসিশন আল্লায় গ্রহণ গরি ফেলাইয়্যে। কি বিষয়ে? ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়ার গোলামি দাসত্ব গরা যাইতো ন। এবাদত, গোলামি কেবলমাত্র গরা যাইবো দে হার? আল্লাহর। আল্লায় যত নবী রসুল দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে, সমস্ত নবী রসুলর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান, اعبدوا الله، اعبدوا الله, বেগ্গুন আল্লাহর একত্ববাদে বিশ্বাসী অই যঅগই। আল্লাহরে এক হিসাবে স্বীকার গরি, এক হিসাবে বিশ্বাস গরি, এক আল্লাহর এবাদতর মইধ্যে বেগ্গুন মগ্ন অই যঅগই। যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান। কোরআনে মাজিদর মইধ্যে আল্লায় ফিষ্টার ফর ফিষ্টা ইন বিভিন্ন নবী অলর কাহিনী, ঘটনা আল্লাহ কোরআন শরীফর মইধ্যে বয়ান গরি গিয়ে। এত্তুন 1 নম্বর অইয়্যে দে, সমস্ত নবী রসুল বেগ্গুন নিজ নিজ গোত্রর হাঁছে যাইয়েরে প্রথম দাওয়াত দিয়ে দে আল্লাহর একত্ববাদর, তৌহিদর দাওয়াত। এতল্লা কোরআন শরীফর বিষয়বস্তুও তৌহিদ। কিন্তু তৌহিদ ইয়ান মাইনতো গেলে আরো হদিন জিনিস মানা ফরে। তৌহিদ আঁরার হাঁছে ফোঁইছ্যে দে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে, এই হিসাবে রেসালত মানা ফরে। এই তৌহিদ এবং রেসালতরে যারা মানিবো, ইতারাল্লাই আল্লায় জন্নতর ওয়াদা গরি গিয়ে। যারা ন মানিবো, ইতারাল্লাই আল্লায় জাহান্নাম ঠিক গরি রাইক্যে, ওয়াদ ওয়াঈদ। ইন বেগ্গিনর হেডকোয়ার্টার, মেইন প্রধান কেন্দ্র অইয়্যে দে তৌহিদ। فإن التوحيد رأس الطاعة। এবাদতর মেইন অইয়্যে দে একত্ববাদ। উগ্গুয়া মানুষ যদি আল্লাহর একত্ববাদে বিশ্বাস ন গরি, হাজার রাকাত নামাজ ফরি গিয়ে, হাজার হাজার কুটি কুটি টিঁয়া আল্লাহর রাস্তাত দান গরি গিয়ে, হাজার হাজার রুজা থাইক্যে, যত এবাদত গরিবো গরক, ইবা যদি তৌহিদে বিশ্বাসী ন অয়, আল্লাহর একত্ববাদে যদি বিশ্বাসী ন অয় দে অয়, ইবার এবাদত ইন আল্লাহর হাঁছে গ্রহণযোগ্য অইতো ন। এতল্লা আল্লায় সর্বপ্রথম আয়াতর মইধ্যে হঅদ্দে, ألا تعبدوا إلا إياه, এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়র এবাদত গরা যাইতো ন। এবাদতর মানি কি? বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে মজহারিত এবাদতর মানি গরেদ্দে التذلل والافتقار لمن له الحكم والاختيار। সংক্ষেপ অইয়্যে দে, এবাদত হয় দে বন্দা আল্লাহর সামনে নত অই যঅন গই, ইয়ানর নাম এবাদত। এই যে আঁরা নামাজ ফরির, নামাজর শুরু অইতে শেষ ফইয্যন্ত এক্কান জিনিসর শিক্ষা ইয়ান অইয়্যে দে বন্দা ছোঁড়, আল্লাহ বড়। বন্দা কিছু ন জানে, সব কিছু জানে দে হনে? আল্লায়। বন্দা অইয়্যে দে আল্লাহর হাঁছে সারেন্ডার গরন, ইয়ান অইয়্যে দে এবাদত। এতল্লা মসইদত আই মত্তর আগদি হান টানা। নিয়ত বাঁধে দে এডে সারেন্ডার, আত তুলিয়েরে। আল্লার হাঁছে আঁই সারেন্ডার গইল্লাম। যারা আল্লার হাঁছে সারেন্ডার গরে, তামাম ফিতিবি তারার হাঁছে সারেন্ডার গরে। আর যারা আল্লার হাঁছে সারেন্ডার ন গরে, সকল ক্ষমতার মালিক জনগণ মনে গরে, আল্লাহ হদ্দে সময়ের ব্যবধানে তুই যেত্তে আঁর হাঁছে জিন্দেগিত সারেন্ডার ন গরস, ফাকছাড়া হদুন আবাবিল, ফাকছাড়া আবাবিল ফাকির সামনে তরে সারেন্ডার গরাইয়েরে দেশত্তুন বাইর গরি দিয়ুম। ইন খেলা অইয়ে দে আল্লার। এডে হনো কিয়ার ন। বন্দা যিবায় আল্লার দাসত্ব গরিবো, তামাম ফিতিবিয়ে বন্দা ইবার দাসত্ব গরিবো। বন্দা যিবায় আল্লার সামনে সারেন্ডার গরিবো, তামাম ফিতিবি বন্দা ইবার সামনে সারেন্ডার গরিবো। ইয়ান অইয়ে দে আল্লার আইন, ইয়ান আল্লার নিয়ম। এতল্লা এবাদতর মানি অইয়ে দে ইয়ান। التذلل والافتقار لمن له الحكم والاختيار। বন্দায় কিছু ন জানে। হালিয়া কি গরিবেন ইয়ান ন জানন না? হালিয়া বাদ দন না। এহনত্তুন 40 সেকেন্ড ফরে কি গরিবেন ইয়ান ন জানন না? ও মাতো না। কিয়ে জানে না? বন্দায় টার্গেট গরে এক্কান, অই যাগই আরেক্কান। এন নয় নে? টার্গেট অইয়ে দে 41-অর, হাম ফুরাই দিয়ে দে আল্লায় 24-অত। আল্লাহ হদ্দে বন্দা, وما تدري نفس ماذا تكسب غدا। তুই সকালবেলা কি গরিবি, তোর প্ল্যান কি? ইয়ান অদ্দো তুই ন জানস, তুই 41-অর লাই কিয়ল্লা বই থাকিস? ইন কেবলমাত্র আল্লার হুকুম। হনো মজলুমর চোকুর ফানি আল্লাহ কবুল গরিগিয়ে। এই ছাড়া আঁই দ্বিতীয় আর হনো হারন ন দেই। হনো মজলুমর চোকুর ফানি আল্লার হাঁছে কবুল অইয়ে দে, আল্লায় এত বড় বিপ্লব ঘটাইয়েরে দেশরে আজাদ গরিগিয়ে। ইন হনো উগ্গা মজলুমর চোকুর ফানিরে আল্লাহ কবুল গরিগিয়ে। আঁই দ্বিতীয় আর হনো হারন ন দেই। ইন আল্লায় গরিগিয়ে দে। এবাদত মানি দে বন্দা আল্লার হাঁছে সারেন্ডার গরন। আল্লার হাঁছে সারেন্ডার গইল্লে আর কিয়র সামনে সারেন্ডার গরা ন ফরিবো? আল্লাহ ইয়ার ফরে হদ্দে, وبالوالدين إحسانا। মা বাফর লাই ভালা আচরণ গরো, মা বাফর লাই এহসান গরো। এহসান গরন মানি মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অয়, ইন ঠিক সময়ে ব্যবস্থা গরি দন, ইয়ানর নাম অইয়ে দে এহসান। মা বাফর লাই ভালা আচরণ গরো, ভালা ব্যবহার গরো। আল্লার হকর ফর ফর মা বাফর হকর হতা হইয়ে। হারন মানুষ ফিতিবিত আগমন গরিবল্লাই বাস্তব মাইধ্যম অইয়ে দে আল্লাহ, বাইজ্যিক মাইধ্যম অইয়ে দে মা বাফ। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লার হকর ফর ফর বন্দার হকর মইধ্যে মা বাফর হতা আল্লায় হইয়ে দে কিয়ল্লাই, একজন মানুষর প্রতি দুনিয়াত আগমন গরনর ফরে সর্বপ্রথম অবদান অইয়ে দে মা বাফর। সর্বপ্রথম অবদান অইয়ে দে হার? মা বাফর। তোঁয়াল্লাই বন্ধুও গরিবো দে বন্ধু বানানর ফরে, দলে গরিবো দে দলত যোগ দঅনর ফরে। কিন্তু মা বাফে যিন গরিগিয়ে ইন দুনিয়াত আইবার আগে অইতে অনর প্রতি মা বাফে অনুগ্রহ গরিগিয়ে। এতল্লাই আল্লাহ আল্লার হকর ফর ফর মা বাফর হকর হতা আলোচনা গরেদ্দে 1 নম্বরত, وبالوالدين إحسانا, হে দুনিয়ার সন্তানেরা, মা বাফর প্রতি ভালা আচরণ গরো, এহসান গরো। ইয়ান 1 নম্বর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. إما يبلغن، عندك الكبر أحدهما أو كلاهما। 2 নম্বরত আল্লাহ হদ্দে মা-বাফ দুনুজনত্তুন হনো একজন অথবা দুনুজন বৃদ্ধ অবস্থাত, বয়স্ক অবস্থাত যদি তোঁয়ার হাঁছে ফোঁইছ্যে দে অয়, অর্থাৎ তোঁয়ার মা-বাফ দুনুজন অথবা একজন বৃদ্ধ অবস্থাত যদি তুঁই ফাইয়্যো দে অয়, বাঁচি আছে দে অয়, فلا تقل لهما أف, মা-বাফর সামনে উফ শব্দ ন হইবা। উফ শব্দ ন হঅনর মানি অইয়্যে দে দলালতুন নসে এ হতা বুঝার দে মা-বাফরে হষ্ট ন দিবা। আবার এন নয়, মা-বাফর সামনে আল্লাহ কোরআন শরীফত উফ ন হইতে হইয়্যে দে। ন মাইত্তো ন হয়, আঁই মারি গিয়ুম। গেইল দিতো ন হয়, গেইল দিয়ুম। হাম গরাইতো ন হয়, আঁই হাম গরাইয়ুম। ইন এক্কানও ন। আল্লায় যেডে উফ শব্দ ইবা ফইয্যন্ত ন হইবল্লা হইয়্যে, ইয়ানত্তুন বুঝা যাদ্দে, উফ শব্দর দ্বারাই আল্লায় বন্দারে এ হতা বুঝাদ্দে, মা-বাফে হষ্ট ফাইদে এইল্যা হনো আচরণ ন গরিবা। لدفع الأذى عنهم, মা-বাফে হষ্ট ফাইদে এইল্যা হনো হাম, এইল্যা হনো আচরণ মা-বাফর লাই ন গরিবা। 1 নম্বর। 2 নম্বর অইয়্যে দে, فلا تقل لهما أف। সাধারণ এক্কান হষ্ট অনুভব গরি মাইনষে উফ শব্দ ইবা ব্যবহার গরে। উফ ইবা ব্যবহার গরে দে এক্কান ছোঁডো হষ্ট অনুভব গরিবল্লাই। যেমন, উগ্গুয়া মানুষ রাস্তা বাই আঁডিয়েরে মসজিদত আইয়ের। মসজিদত আইয়ের দে এডে ফঁতর মইধ্যে উগ্গুয়া স্যান্ডেল ছাড়া আইয়ের, ঠেঙর মইধ্যে ইডর কণা ফরিগিয়ে, এক্কা গরি দুক ফাইয়্যে। তই ইয়ত বই বই ইবা মাথা ন হাঁদিবো না? ঠেঙ্গান এন গরি ডলিয়েরে আগিয়ে। এক্কা গরি দুক ফাইয়্যে দে, উ গরি উইট্যে। ঠেঙর মইধ্যে ইডর কণা বাজনর সাথে সাথে ধার্মিক্কে উফ, এন হইয়েরে আবার আগিয়ে। ইয়ত বই বইয়েরে মাথা ন হাঁদিবো? যদি হনিক্কা এইল্যা হাঁদিলে বুঝা ফরিবো বেকুব। তোর হাঁদর গা হদ্দে আঁই ইডর কণা ফুট্যে দে ঠেঙত। এডে থাই গিয়্যই নে, হদ্দে না, ইয়ানে দুক ফাইয়্যে দে, তই ইয়ানল্লা মাথা হাঁদা ফরিবো না, ওডা বেকুব। তইলে কি বুঝিলেন? আঁরার দেশর মইধ্যে স্বাভাবিকভাবে উফ শব্দ ইবা ব্যবহার গরে দে এক্কান সামাইন্য হষ্ট অনুভব গরিবল্লাই। হষ্টয়ান যে সামাইন্য, এ হতান বুঝাইবল্লাই বুলিয়েরে আঁরার দেশত উহ এন গরি উডে। আতিক্কা এক্কা গরি অইন বাইজ্যে। সলই মারের দে মাসি ইত্তুন এক্কা গরি উফ গরি উইট্যে। তে এক্কা গরি এনগরি হান ধরি ফেলাইয়্যে, নইলে এক্কা গরি সেফ বাজাই দিয়্যে, বস। এই উ ইয়ান বুঝায় দে কিয়ল্লাই? সামাইন্য হষ্ট অনুভব গইল্যে উ শব্দ ব্যবহার গরে। আল্লাহ শব্দ মা-বাফর বেলার মইধ্যে বন্দারে বুঝাইবল্লা শব্দ আইন্যে দে ইবা। হন্নুয়া, তুঁই যেন সামাইন্য হষ্ট অনুভব গরিবল্লাই উহ শব্দ ব্যবহার গরো, তোঁয়ার হনো আচার ব্যবহারর মাধ্যমে তোঁয়ার মা-বাফত্তু যেন উহ শব্দ বাইর ন অয়, এইল্যা হষ্ট মা-বাফরে ন দিবা। ইয়ান হদ্দে, فلا تقل لهما أف। আর মা-বাফর হষ্ট যিন আছে, মা-বাফর লাই বেয়াদবি গরন, মা-বাফরে হষ্ট দঅন, ইন অইয়্যে দে কর্জ। ইন অইয়্যে দে কি? হজ্জ, হজ্জ, হজ্জ লইলে যেন উজাই ফেলা ফরে, ইনও আল্লায় দুনিয়ার মইধ্যে উজাই দে। যেমন, দুইয়ান জিনিসর শাস্তি বলে আল্লায় দুনিয়ার মইধ্যে দাহাইয়েরে দিবো। হঅন জিনিস? দুইয়ান জিনিসর শাস্তি আল্লায় দুনিয়ার মইধ্যে জগৎবাসীরে দাহাইয়েরে দিবো। কিয়ল্লা দিবো দে? একজনরে শাস্তি দি তামাম পৃথিবীর মানুষ বেগ্গুনরে শিক্ষা দিবল্লাই। এত্তু 1 নম্বর অইয়্যে দে যারা মা-বাফর লাই বেয়াদবি গরিবো, মা-বাফরে হষ্ট দিবো, আল্লায় শাস্তি দুনিয়াত দাহাইয়েরে দিবো। ফুয়া উগ্গুয়ায় বলে বাফরে দুঁরাদ্দে দা লই। হনে? আঁসিলে হাম ন অইবো, হোয়া ফরিবো, হনে দুঁরাদ্দে? ফুয়ায়। হারে? বাফরে। ফুয়ায় দুঁরের, বাফ দুঁরের। হদ্দুর যাইয়েরে বলে আতিক্কা তেতুই গাছ উগ্গুয়া দেইক্কের, বাফ থিয়াই গিয়্যই। ও ফুত, আঁরে আর ন দুঁরাইস। হদ্দে কিয়া? হদ্দে সামনে আঁরে যদি তুই আরেক কদম দুঁরস, তুই ধ্বংস অই যাবি গই। তই হদ্দে বাজি এতন দুঁরাই দিয়ে নইলে সোয়াব ফাইয়ুম নাকি? হদ্দে নয়, এতন ফইয্যন্ত তুই আঁরে কিয়ল্লাই দুঁরর ইয়ান আঁই ঠার ন ফাই। এই গাছ ইবা দেইক্কে মনত ফরিগিয়ে দে, তুই ফান থাইতে আঁই তর দাদারে, অর্থাৎ আঁর বাফরে দুঁরাইয়েরে এদ্দুর আইন্নিলাম। এই তুই আঁরে এদ্দুর দুঁরাইস, ইয়াত্তু বেশ ন দুঁরাইস। তে কি বুঝিলেন ইয়া? অনে অনর বাফল্লা যিয়ান আচরণ গরিবান, অনর ফোয়ায় অনল্লা আচরণ ইয়ান হুবহু গরিবো। অনর মাল্লা যিয়ান অনে আচরণ গরিবান, অনর ফোয়ায় অনল্লা হুবহু আচরণ ইয়ান গরিবো। এই মা-বাফরে হষ্ট দঅন, মা-বাফল্লা বেয়াদবি গরন, ইবা এক প্রকারর কর্জ। ইবা দুনিয়ার মইধ্যে আল্লায় শাস্তি দিয়েরে দেহাইবো, তামাম পৃথিবীর মানুষরে সতর্ক গরিবল্লা। এক নম্বর। আরেক্কান জিনিসর শাস্তি আল্লায় দুনিয়াত দিবো, ইয়ান অইয়্যে দে যারা হক্কানি ওলামায়ে কেরাম অলল্লা বেয়াদবি গরে। দিবো আল্লায়, দের, সামনে আরো দিবো। এক্কা দেরি অইলেও আল্লাহ বেশি দয়ালু দে সুযোগ দিয়ে দে। বউত মাইনষে এন ন হঅ নে, "ও মার মা, ফেরইন্নত্তু বারা বেশ গরেদ্দে, ন কা ধরের আল্লায়, ঠাইম উয়া ন ফরিবো না উয়া, ঠাইমর বাদ দি ধরিবো না।" পৃথিবীত যত বড় বড় রাজত্ব গরি দে বড় বড় বাদশা বেগ্গুনর ইতিহাস চঅ না। যেতদিন ফইয্যন্ত জুলুমর শেষ সীমাত ন ফোঁছিবো, আল্লায় একশন ন লয়। যেঁত্তে জুলুমর শেষ সীমাত ফোঁছে গই, তহন আল্লার এক্কান নিয়ম দে, দুশমন যিবা যত বড়, ধরিবো দে তত ছোঁড়ো জিনিস দি। ইয়ান আল্লার এক্কান নিয়ম। দুশমন যিবা যত বড়, ধরিবো দে ছোঁড়ো জিনিস দি। যেন নাকি নমরুদ্দে। ও হত্ত দুশমন আল্লার, তামাম পৃথিবীর মইধ্যে রাজত্ব গরি গিয়ে দে। তামাম পৃথিবী বিখ্যাত বাদশা নমরুদ। শুধু বাদশা দে ন, ইতে খোদা ফইয্যন্ত দাবি গরি গিয়ে। খোদা দাবি গরি গিয়ে দে ন। ইতে বলে, এনে তো মানুষ মারেদ্দে মারের, আল্লারে তো মারি ফেলাইতো চাদ্দে, নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آنکه اعدا را به دریا در کشید، ناقه را ز سنگ خارا برکشید. শেখ ফরিদুদ্দিন আত্তারে হদ্দে নমরুদ্দে ক্ষমতা ফাই আল্লাল্লা বেয়াদবি গরি গিয়ে, আল্লাহ ইতারে ধরিবল্লাই আতি ন ফাটাই। উগ্গো কি দি ধরি গিয়ে দে? শুধু মুশা, এই ইন্দি হইছে নি? শুধু মুশা না, কি মুশা? লেং মুশা দিয়েরে ধরি গিয়ে দে। ও আল্লাহ, তোর উগ্গো দুনিয়া বিখ্যাত বাদশারে লেং মুশা দি হাই ফেলাবি নে? হদ্দে আঁর নিয়ম এইল্লা দে। দুশমন যত বড়, ধরিবো দে তত ছোঁড়ো জিনিস দি। ধরি ফেলি, নমরুদ্দরে ধরি গিয়ে দে উগ্গো লেং মুশার। আল্লাহ হদ্দে, "লেং মুশা, তোত্তু চিল্লা লাগা ফরিবো।" হয়, ও আল্লাহ, হন মসজিদ? মসজিদত ন, তো বাদশার ব্রেইনর ডাহদি। ও আল্লাহ, হদিন থাকা ফরিবো? হদিন ন, 40 দিনর আগে ন আবি। হদ্দে কিয়া? হদ্দে কমবখত মলউনে আঁর খলিল ইব্রাহিমরে অইনত 40 দিন রাইক্কে, তুইও 40 দিন ফুরাইয়েরে আবি দে, 40 দিনর আগে ন নেলিস। ইন এডে বন্দায় বুঝিবার হনো কুল আছে নিয়া? পৃথিবী বিখ্যাত বাদশা হাই ফেলাইয়ে দে লেং মুশায়। আর উগ্গো পৃথিবী বিখ্যাত বাদশা আছিল দে ফেরঅন। ই ফেরঅন। ফেরঅন ইয়ান হনো ইবার নাম নয়। ই মিশরর যত রাজা আইবো বেগ্গুনর উপাধি অইয়্যে দে ফেরঅন। এইল্লা হদিন দেশীয় রাজার উপাধি আছে। রুম, ইতারারে হয় দে কাইসর, রুমর বাদশারে। ফারস্যর বাদশারে হয় দে কিসরা। এইল্লা বিভিন্ন দেশর রাজার হদিন আলাদা টাইটেল উপাধি থাকে। ফেরঅন ইয়ান হনো ব্যক্তির নাম ন, মিশরর রাজার উপাধি অইয়্যে দে কি? ফেরঅন। ফেরঅনর আসল নাম অইয়্যে দে রাইয়ান ইবনে উসাইদ। রাইয়ান ইবনে উসাইদ। এই ফেরঅইন্নারে আল্লায় ধরি গিয়ে দে কি দি? মারি গিয়ে দে কি দি? ফানি দি। এত্ত রাজা আল্লায় শেষ গরি দিয়ে দে ফানি দি। আবু জাহিল্লা হত বড় দুশমন, মারি গিয়ে দে কি দি? মাআজ, মুআউয়াজ দুয়া গুরা ফোয়া দি। হদ্দে গুরা ফোয়া কেনে ফারিবো? কেনে ফারি গিয়ে চা গই। এডে ভিতর দি অবশ্যই আল্লার হুকুম আছে দে। আর নইলে এত বড় আবু জেহেল, এত বড় উগ্গা কাফেররে বড় বড় সাহাবায়ে কেরাম অল হনিক্কা মারিত ন ফারে। আল্লাহ ইতারে আবু জাহিলরে মারাইয়ে দে হারা দায়? দুয়া গুরা ফোয়া, উগ্গার নাম মুআজ আর উগ্গার নাম মুআউজ। মারেদ্দে তো, বুহারি শরীফর মইধ্যে আছে দে, মারেদ্দে তো, জরাদ্দে আবু জাহিলরে, তো বলে ইতে হঅদ্দে, আঁরে জরাইলে গদ্দন উগ্গা লাম্বা গরি রাখিস। কিয়া, নেতাগিরি ফেলাই ন ফারেদ্দে। মানে, হঅদ্দে স্যার, গদ্দনা লাম্বা কিয়ল্লা রাআ ফরেদ্দে? হঅদ্দে আঁরে যেত্তে এডে তারা হাডিয়েরে রাই যাবি গই, আঁর ওয়ারিশ অলে আঁরে তুয়াইতো ন আইবো না? তো তুয়াইতো আইলে বেগ্গুনর আগদ্দি আঁরে দেহা ফান, হল্লা উগ্গা লাম্বা গরি রাখি। দেইক্কো নি? এতল্লা হঅদ্দে, হডে কলেজ ভার্সিটির ফাঁচ ছউয়া ফোয়া এক্কান দি অইয়েরে এত্তর মুসিবত কেনে দূর গরিল, ইন ফাঁচ ছজনে গরি দে ন। ইন তো ফাঁসে মে অইতে চোগর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লার হাঁছে ফোঁইছ্যে গই। আল্লাহ হঅদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গেইয়ে, আঁই ফাকওয়ালা আবাবিল ফাঠাইয়েরে আঁই আবরাহারে ধ্বংস গরিগি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাক ছাড়া আবাবিল ফাঠাইয়েরে এই জুলুমর প্রত্যাখ্যান গরিগি। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরি দে। এই ইয়ান বুঝা ফরেদ্দে। যে আল্লায় গেইয়ে গই অই, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গেইয়ে গই অই, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যেন নিরীহ মানুষ হষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাআ ফরিবো। কিয়া, সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মইধ্যে ফরিয়েরে মানবতা ফইয্যন্ত ফরাই যাইবো। অথচ রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গরি গিয়ে, আঁরাত্তুনও এই মন মানসিকতা রই যাগই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই ইম দে না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দিয়ে, ক্ষমা গরি দিয়ে। ইয়ানই তো আল্লার পয়গম্বরর আদর্শ। যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহাই দে। কিয়ল্লা দে দে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলল্লাই বেয়াদবি ন গরিবা। বেয়াদবি যদি গরিগিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা হামিশা হই, এগজা হই, ইয়া হইদ্দে নয়, আগে অইতে হই হই আইদ্দে, ওয়া, সংখ্যায় বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। হ, মানে, আঁই সংখ্যায় বেশি, বেশি দিন টিক্যুম না। আঁই শক্তিশালী বেশি, বেশি দিন টিক্যুম না। তই আল্লায় টিকাইলে টিকে দে। হ, আল্লায় মানুষর গালর ভিতর দাঁত হউয়া? কি গনা ফরিবো না, হঅ না, হউয়া? 32। দর নে নরম? দর। জিব্বা হউয়া? দর নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বলও বেচারা। দাঁতে হেনে হনো ডইল্যা কুয়াইশ্যা ফাইলে, ফাঁত গরি হঅর মাইল্লে চোগদি ফানি বারি যায়। আর জিব্বার হাম কি? দাঁতর মইধ্যে এক্কান গুস্ত বাজি লইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাখন। চাই আখলাক জিব্বার। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় নে? তো দাঁত কা ফরি যার গো? জিব্বা না ফরান আছিল? আল্লাহ হঅদ্দে, বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস। ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লায় 3200 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি। মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে তোরে আঁই এক হতার সবক দিয়ি দে, তোর সংখ্যা বেশি বলি, শক্তিশালী বেশি বলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইর অই যা গই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? ইয়ান তো আঁই তোরে মলই দি বুঝাইয়ি দে ন, তোর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চস যে, বেরাশ গরিয়েরে, এন গরি আয়না চস যে, এক্কা গরি চিন্তা গরি ন ফারস না? ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. এতল্লাই আলেম অকলল্লাই ইজ্জতর মুআমালা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লা বেয়াদবি গরি গিয়ো দে অয়, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবল্লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা ফিছে ফিরিত ফাইত্তি ন। আর কিয়র খবর লইত ফাইত্তি ন। ইন অইলদে আল্লাহর ওয়াদা। এতল্লা ভরসা, নির্ভর আঁরা গরিগিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর? সমন্বয়ক ইতারার উঅর? কলেজর ফোয়ালর উঅর? না, না। হনো কিয়র উঅর নয় ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর? নোবেল পুরস্কার ফাইয়্যে দে ইবার উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরি গিয়ো, ইয়ানত ডুবাইয়েরে মারিবো দে। বুঝা? যিয়ান লইয়েরে এতদিন নাইস্যো, ইয়ানত্তু গ্রেফতার গরি ফেলাইয়ে দে না? ইন ন বুঝদ্দে নে? যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাইয়ে দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আরো জনরে, হদ্দে ইবারে কেন ন ধর? কিরে, এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। তুঁই হইয়ো দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারো ফান গরি গেইয়্যে দে। কিয়া? ইন আজিয়া, ইন 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝস, মাঝে মাঝে এইল্লা কিছু ঘটনা আঁই গরাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কানত করোনা ফাআ গিয়ে অইলে আর কিয়া গেইয়্যে ন যায়। ইয়া তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়্যো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গিয়ে অই দে, কি বুঝিলা দে? কিয়ামতর মাঠর মইধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাফ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তু দেই যাইবোই, নেতা কর্মীত্তু দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, কিন্তু 1500 বছর ফুরান হাম অইয়্যে দে নতুন গরি। ইন আল্লাহ আগে হইয়্যে। এতল্লা ভরসা বন্দার উঅর ন, ভরসা হার উঅর? মুসা আলাইহিস সালাম যেত্তে ফেরাউন্নে ফিছদি দুঁরার, সামনে ফরি গিয়ে দে সাগর। হন সাগর? লোহিত সাগর, নীল দরিয়া ন, লোহিত সাগর। মুসা আলাইহিস সালামর আতত আছিল দে হুজুর উগ্গুয়া লাডি। বেশি কিছু ন, উগ্গুয়া লাডি। ফেরইন্নে দলবল লইয়েরে ফিছদি দুঁরর। এহন মুসা আলাইহিস সালাম বাজি গিয়ে। সামনে সাগর, ফিছে ফেরউন। মুসা আলাইহিস সালামর ফোঁয়ারা আছিল দে উনে হঅদ্দে, قال أصحاب موسى إنا لمدركون. অ মুসা, ইন কেন গইল্লি? হঅ, কেন গইল্লাম? হঅদ্দে আঁরারে তো ইয়া বাজাই দিলা, ফিছদি ফেরউন, সাম্মদি দরিয়া, আঁরা যাইয়ুম হইক্কা? এডে জাম মাইল্লেও মরা, ফেরউন্নে লগ ফাইলেও মরা। ইয়া আঁরারে তো লেঙ্গা হলত বাজাই দিয়্যে তুই। হঅ, কেন গরি দিয়া? ইয়ে যাইয়ুম হইক্কা হইদ্দে। হঅদ্দে ওডা বেকুব। তুই ফিছদি ফেরউন্নে দেইক্কস, সামনে দরিয়া দেইক্কস, উঅরে আল্লাহ আছে দে নয় না? তুই আল্লাহর উঅরে না ভরসা গরিবি? হঅদ্দে কি গরিবে গর। তো মুসা আলাইহিস সালাম আল্লাহরে হঅদ্দে, আল্লাহ, এহন ইতারা এন হঅদ্দে। আল্লাহ হঅদ্দে, অ মুসা, তুঁই চিন্তা ন গরি গিয়ো, তোঁয়ার আতত লাডি আছে দে ইবা দিয়েরে সাগরত বাড়ি মারো। সাগর হইক্কে? হন্দি? সামনে। দুশমন হন্দি? ফিছনে। আল্লাহ বাড়ি মাইত্তো হঅদ্দে। ইন দেমাগে ধরের নে, বুদ্ধিয়ে হঅর নে, সাইন্সে হঅর নে? এই যিয়ত মানুষর দেমাগ, বুদ্ধি, বিদ্যা, সাইন্স, বিজ্ঞান যিয়ানদি সারেন্ডার গরে, ইয়ানদি আসমানি এলম, কোরআনর এলম, ওহি মাত্র শুরু অয় দে। তামাম দুনিয়ায় হইবো দে কি? ধরো, এই এলাকার কিছু ফোয়ারে দুঁরার, দুশমনে দুঁরার, আতত লাডিও আছে। সামনে যাইয়েরে দেহেদ্দে বিরাট উগ্গুয়া ডেবা লাগবে, সদ্দে ইস্কান্দরর নান। উঅর মিক্কা ফাল্লাইবারও জাগা নাই, কুরিবারও জাগা নাই, আতিয়ার নাই। তো মাইনষে কি হইবো? ওডা যেদ্দুরত আছে এদ্দুরত ঘুরে দাঁড়াও। কি হইবো দে? ইক্কা যেঁত্তে আর যাই ন ফারের, আতত লাডি আছে দে ইবা দি থিয়াই যাগই। হমাসম দুশমন যিক্কা ইক্কা ইক্কা এনগরি বেরগিয়া অইলো। উগ্গুয়া বাড়ি হাইলেও মন্দ কি? এন হইবো দে ন? কিন্তু আল্লাহ হঅদ্দে ডাইরেক্ট উল্ডান কি? দুশমনে দুঁরাদ্দে ফিছদি, আল্লাহ বাড়ি দিতে হঅদ্দে সামনে। ইন বন্দার বুঝত ন আইয়ের। মুসা আলাইহিস সালামে কওম অলরে হঅদ্দে, আঁই আল্লাহর হতা হই, আল্লাহ সামনে দরিয়াত বাড়ি দিতে হঅর, মাইনষে হঅদ্দে, হতা হঅদ্দে না, বেকুইফ্যা হতা। আঁরারে দুশমন অইয়্যে দে ফিছদি, বাড়ি কা সামনে দিতে হঅর? হঅদ্দে আল্লাহ ফেরউন্নরে দুশমন মনে উদ্দা ন গরেদ্দে, ইতারে তো ডুবাই ফেলাইবো দে ইয়ান আল্লাহ জানে। এতল্লা ফিছে চাই লাভ কি? ইতে কুত্তর নান ঘেউ ঘেউ গরক গই। তোঁয়ার হাম অইয়্যে দে সামনে যন, তুঁই সামনে বাড়ি মারো, বাড়ি মারনর সাথে সাথে রাস্তা অই গিয়ে। মুসা আলাইহিস সালাম যারগই। আচ্ছা, মুসা আলাইহিস সালামর ভরসা রাস্তার উঅর না আল্লাহর উঅর? এতল্লাই আফতরে ফথ বানাই ফার গরাই দিয়ে। ফেরউন্না আইস্যে। আইয়েরে আফসুস গরের, হঅদ্দে মুসা, দরিয়ায় আঁরে চিন্নে, তুই ন চিনলি দে নে? লোহিত সাগরে হঅদ্দে, বইন ফুত, তল্লা দোয়া গরিত্তে বউত দিন অইতে, তল্লা কাজ আজি গরিবল্লাই আই। এহন ফেরউন্নর ঘুড়া যিবা আছে ইবা ন লামে, কিয়ল্লা ইবা আজাব অইবো দে ইয়ান দেহের। ঘুড়া ইবা ন লামের। এহন লামাইবো কেনগরি? আল্লাহ জিবরাইলরে হঅদ্দে, ফেরউন্নর ঘুড়া তো ন লামের, তুঁই উগ্গুয়া বেহেস্তত্তুন ঘুড়া লইয়েরে ইবার আগদি যঅগই। উগ্গুয়া লামিলে আরগুন বেগ্গুন লামিবো। এন নয় নে? জিবরাইলে বেহেস্তত্তুন ঘুড়া উগ্গুয়া লই ফেরউন্নর ঘুড়ার আগদি যেঁত্তে চলাইয়েরে গেইয়্যে, ফেরউন্নর ইবা লাইম্মে। এহন নেতার গুয়া যেঁত্তে লামি গেইয়্যে, কর্মীর গুন আর বই থাইত ফারের নে? ন মাতের। নেতা উগ্গুয়া মিক্কাদি গেইয়্যে, হঅদ্দে ইন্দি যেঁত্তে ইবা গেইয়্যে, আঁরাও ইক্কা যাই, ঘিরিয়েরে বেগ্গুনে ধরিয়েরে বাঁধি ফেলাইয়্যে। যা। যেঁত্তে নাকি ফেরউন্নর ঘুড়া ইবা যেঁত্তে দলবল সহ লই ঘুড়া উন লইয়েরে ঠিক লোহিত সাগরর মাঝখানে গেইয়্যে, ফেরউনে মাঝখানে যঅনর ফরে ফানিয়ে বলে আল্লাহরে হঅদ্দে, আল্লাহ রে, এত্তর উগ্গুয়া জালেম, এত্তর উগ্গুয়া দুশমন, আঁর ইন্দি যারগই দে, আঁরে এক্কা অনুমতি দঅ না, ইতাল্লা এক্কা আজাজি গইত্তাম। আল্লাহ হঅদ্দে যা গরগই। এমন ভাবে ফানির মইধ্যে বেড়াই ধরি গিয়ে দে ফানিয়ে, এনে উল্ডি যারগই, হতন এক্কা ডুবি যারগই, হতন ফানি এক্কা গরের, এন গইত্তে গইত্তে মরিবার অক্ত অইয়্যে। এই টাইমর মইধ্যে ফেরউন্নে হঅদ্দে, آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين. ইয়ে বলে ইমান আনের। আরো কেনগরি ইমান আনের দে? আমান্তু, আঁই ইমান আইন্যি। হইল্যা, আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল। বনি ইসরাইলে যেই রবর উঅর ইমান আইন্যে, এই রবর উঅর আঁই ইমান আইন্যি। ওয়া আনা মিনাল মুসলিমিন, আঁই এহন একজন মুসলমান, ফাক্কা মুসলমান। আল্লাহ কি হদ্দে? আল আন। ইয়ানে কি ইমান আইন্যে যে, হ্যাঁ? ওয়া ক্বাদ আসাইতা ক্বাবলু ওয়া কুনতা মিনাল মুফসিদিন। তু তো ইসসে পহিলে ইন্টারন্যাশনাল টেররিস্ট থা। তুই তো ইয়ার আগত্তি বেটা শীর্ষ সন্ত্রাসী আছিলি। এহন ইমান আনদ্দে নাকি? এই জিব্রাইল, ফুট দিন লই গালর ভিতর ঢুকাই দে। ইতার ইমান কবুল অইতো ন। ফেরাউনরে ডুবাইয়ে দে রাস্তা হন্নুয়াত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়ে, ইবাত। এহন প্রশ্ন অইয়ে দে, একজনরে ফার গরাই দিলে আরেকজনরে ডুবাইল কে? ওই ইমান লই বেশ কম। ফেরাউনর ইমান রাস্তার উঅর ন, হার উঅর? ফেরাউনর ইমান অইয়ে দে আল্লাহর উঅর ন, হার উঅর? রাস্তার উঅর। আর মুসা আলাইহিস সালামর বিশ্বাস অইয়ে দে, তাওয়াক্কুল ভরসা অইয়ে দে আল্লাহর উঅর, রাস্তার উঅর ন। এতল্লা আল্লাহ রাস্তা বানাই মুসা আলাইহিস সালামরে ফার গরাই দিয়ে, ফেরাউনে যেহেতু আল্লাহর উঅর ভরসা ন গরি রাস্তার উঅর ভরসা গরি, এই রাস্তা ইবার মইধ্যে ডুবাইয়ে। এতল্লা ও ইমানদার অল, ও মুসলমান অল, ভরসা সেনাবাহিনী ন, ভরসা নোবেল প্রাপ্ত জয়ী মানুষ ন, ভরসা হনো স্টুডেন্ট ন, ভরসা হনো দল ন, সমস্ত ইমানদারর তাওয়াক্কুল ভরসা কেবলমাত্র হার উঅর? যদি আল্লাহর উঅর ভরসা ন গরি দে অয়, মুসিবত ইবা আবার আনিবো। অইন্য হনো মাধ্যমে লই যাইবো। ভরসা আল্লাহর উঅর রাইবা। আল্লাহ চাইলে ইনশাআল্লাহ বাংলাদেশর মুসলমান অলরে আল্লাহ চাইলে এই রহমতর এক্কান ফয়সালা গরি গিয়ে। আল্লাহ এভাবে গরি শান্তিময় দেশর মানুষ শান্তিয়ে কোরআন হাদিস মতো, ইসলাম মতো নিজরে মুসলমান হিসাবে পরিচয় দিয়েরে চলাফিরা গরিত্তারে ফান স্বাধীনভাবে, এই পরিস্থিতি ইয়ান আল্লাহ আঁরার দেশর মইধ্যে দায়েম এবং কায়েম রাহক, আমিন। তইলে দুইয়ান জিনিসর শাস্তি আল্লাহ দুনিয়াইতও দিবো, আখেরাতর কিন্তু আছে। তো দুনিয়াত দিবো দে, কিয়ল্লা দিবো দে? তামাম দুনিয়ার মানুষ অলরে শিক্ষা অর্জন গরিবল্লাই। এত্তে এক্কান অইয়ে দে যারা মা বাফল্লা বেয়াদবি গরে, আর এক্কান অইয়ে দে যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে। আঁরা অক্কল বিভাগর ভাষা আঁরা বুঝি, হইত ফারি। আঁরার ভাষা অক্কল বিভাগর মাইনষে হই ন ফারে। আর এহন চিটাঙর ভাষারে লইয়েরে, এদিন একজনে হদ্দে, হয় চিটাঙর ভাষারে লইয়েরে বেশি গিয়ান ন গরিও। এহন প্রধান অইয়ে দে চিটাঙর। ইবারে রাষ্ট্রীয় ভাষা গরি দিলে হডে যাবি? এতল্লা যদি মা বাফে শুদ্ধ ভাষা ইবা বুঝন নান যদি মা বাফত্তু হষ্ট অই যাগই, হয়তো মা বাফল্লা শুদ্ধ ভাষাত হতা ন হইবা। তই যিক্কেত মা বাফে সহজে বুঝে যেই ভাষা অ, এইল্লা ভাষা দিয়েরে হতা হইবা, ওয়া কুল লাহুমা কাওলান কারীমা। হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, رضا الرب في رضا الوالد, মা বাফরে রাজি গরিত ফাইল্লে আল্লাহ রাজি অইবো। সুবহানাল্লাহ, কেন সুন্দর আমল চঅ। আল্লাহ হদ্দে, অ বন্দা, আঁরে রাজি গরিবল্লা সহজ এক্কান মাইধ্যম অইয়ে দে। দুনিয়ার মইধ্যে মা বাফরে সন্তুষ্ট গরো, মা বাফর সন্তুষ্টির মইধ্যে আঁই আল্লাহ সন্তুষ্টি। وسخط الرب في سخط الوالد. আর যারা মা বাফরে অসন্তুষ্ট গরিবো, মা বাফরে হষ্ট দিবো, আল্লাহ হদ্দে ইতারা মা বাফরে অসন্তুষ্ট গরি কিন্তু উনর উঅর আঁই অসন্তুষ্ট। তইলে মা বাফ রাজি তাইলে আল্লাহ রাজি। হ, মা বাফ রাজি তাইলে আল্লাহ রাজি। মা বাফ নারাজ অইলে আল্লাহ নারাজ। মা বাফ নারাজ অইলে আল্লাহ নারাজ। এতল্লা এক সাহাবি রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হদ্দে, হুজুর, আঁর মা বাফে আঁরে 12 বছর লালন ফালন গরি গিয়ে, আঁই আঁর মা বাফর খেদমত গরিদ্দে 24 বছরর। আঁই কি আঁর মা বাফর আঁরে লালন ফালন গরি দে ইনর হক আদায় গরি দিই নে? তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবি ইবারে উগ্গা উদাহরণ দিয়েরে বুঝাইয়ে। উদাহরণ অইয়ে দে, হয়তো তোঁয়ার মা বাফে যেঁত্তে তোঁয়ারে লালন ফালন গরের, এঁত্তে তোঁয়ার মা বাফর উদ্দেশ্য কি আছিল, টার্গেট কি আছিল? পৃথিবীত হনো বাফ, পৃথিবীত হনো মা এই নিয়তে সন্তান লালন ফালন ন গরে দে, ডঁর অইলে ইতে আঁরে ন হাবাইবো নে, এই নিয়তে ন মাতে, এই নিয়তে। যারা বাফ অইয়ে তারা বুঝিবো দে। এনে ফোয়া থাইতে লাগে দে, হদ্দে আঁর বাফে আঁরে ইন গরের দে, আঁই আঁর বাফরে গরিবল্লা ফানলা। ন। হনো মা বাফ সন্তান লালন ফালনর ক্ষেত্রে যেদিক্কিন হষ্ট অনুভব গরে, হষ্ট বরদাস্ত গরে, যেদিক্কিন হষ্ট গরে, হনো মা বাফর নিয়ত ইয়ান ন থাহে দে, ইন আঁরে আঁর ফোয়ায়ও গরি দিবো, এইল্লা নিয়তে ন ফালে মা বাফে ফোয়াছা। তো কিয়ল্লা গরে দে? যেদিক্কিন গরে বেগ্গিন মুহাব্বত লইয়েরে গরে দে। এতাল্লা চাইয়ন না। ফোয়াছারে মা বাফে লালন ফালন গরিবার সতি বাফর টার্গেট অইয়ে দে ফোয়া বাঁচি থক, বড় অক। আর বুড়া হালে ফোয়াছায় মা বাফর খেদমত গরে দে, ফোয়ার টার্গেট অইয়ে দে মরক। না? ন মাতের। উগ্গা ফোয়াত্তু অসুখ অইয়ে, বাফর ঘুম নাই। হতন ইমাম সাবরে ডাইয়েরে, হুজুর এক্কান সেবা দঅ। কিয়ল্লা? আঁর ফোয়াত্তু অসুখ। হতন ডাক্তরহানাত যার, হতন আসফাতালত, চারিমিক্কা দুঁরের। একমাত্র হারন অইয়ে দে, আল্লায় বাফর দিলর মইধ্যে ফোয়া ইবার এক্কান স্পেশাল মুহাব্বত ঢালি দিয়ে, এই মুহাব্বত ইয়ানর হারনে গরের দে। অসুখ অইয়ে দে ফোয়াত্তুন, হাঁদের দে বাফ। আঁডি ন জানের দে ফোয়া ইবারে এনগরি অঁল ধরি ধরি আঁডানি শিকার দে বাফে। এই ফোয়াউন বড় অইয়েরে আতিয়ান দিয়েরে মারের দে বাফরে। হায়রে, তোর ডুঁয়া বেক্কুদিন এতর অইয়ে দে নে, তুই ওই জিয়া হেন্নল বান আছিল দে ডুঁয়া। ই হাবাই হাবাই বড় গরি গিয়ে দে তোর বাফে, এই বাফ ইবার সামনে এনগরি ডুঁয়া বিছি যর গই দে। ফোয়াত্তু অসুখ অইয়ে, বাফ চিকিৎসা গরের, টার্গেট কি? আঁর ফোয়া বাঁচক। বাফ যেত্তে বুড়া অই গিয়ই, মা যেত্তে বুড়া অই গিয়ই, ফোয়ায় আবার মা বাফর খেদমত গরের, ফোয়ার টার্গেট কি? ইয়ান বুঝা যাইবো দে হঁত্তে? ঘরত যদি হইজ্জা অয় বউঅল্লাই, মা বাফল্লাই তো বউঅল্লাই যদি হইজ্জা অই যাগই, ইতে যেত্তে ঘরত আইস্যে, আইয়নর ফরে হঅর বাফ বউয়ে বিচার দের। আব্বায় আঁরে এন হইয়্যে, আম্মায় এন হইয়্যে, এন হইয়্যে। তো ফোয়া কি হয়? এহ, বাদ দঅ না। বুড়া মানুষ, আর হদিন ন বাঁচিবো, মরি ন যারগই নে। যেতদিন আছে এতদিন এক্কা খেদমত টেদমত গরো না। আঁই ন গরির নে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝার দে সাহাবি ইবারে, হন্নরে, আঁর বাফে আঁরে 12 বছর ফাইল্যে, আঁই আঁর মা বাফরে 24 বছর ফাইল্যি, বদলা অই যাইবো নে। ইবারে বুঝার দে রসুলে ই হইয়েরে ইয়া। হয়তো তোঁয়ার মা বাফে তোঁয়ারে যেত্তে লালন ফালন গরি গিয়ে, মা বাফর টার্গেট আছিল দে আঁর ফোয়া বাঁচি থক, বড় অক। তুঁই যে টাইমত বুড়া হালে তোঁয়ার মা বাফরে লালন ফালন গরর, তোঁয়ার নিয়ত অইয়ে দে মরি ন যারগই নে, বাঁচানি মরানির যে ব্যবধান, তুঁই তোঁয়ার মার খেদমত গরর দে ইন অদ্দো, তোঁয়ার মায় তোঁয়ার খেদমত গরগিল they in, তোঁয়ার বাফর খেদমত তুঁই গরর they in অদ্দো, তোঁয়ার বাফে তোঁয়ার খেদমত গরগিল দে ইনর মইধ্যে সেই ব্যবধান। সুতরাং 12 বছরর জাগাত 24 বছর ন, 24,000 বছরও যদি তুঁই বাঁচিলে, 24,000 বছরও যদি মা বাফর খেদমত গইল্যে, একদিনর মুহাব্বতর হক ফোয়ায় আদায় গরি ন ফারিবো। আরেক হাদিসর মইধ্যে আছে দে, এক সাহাবি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হঅর, হুজুর, আঁই আল্লার ঘর তোয়াফ গরগি দে আঁর মারে হাঁদত গরি লই। আঁর মারে হাঁদত লই আঁই আল্লার ঘর তোয়াফ গরগি। هل أديت حقها؟ আঁই আঁর মার হক আদায় গরি দিত্তারগি নে? فقال النبي صلى الله عليه وسلم: لا. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতি উত্তরে হঅর দে, একবার ন, তুঁই যদি 70 বার যদি তোঁয়ার মারে হাঁদত গরি লইয়েরে হজ গরাইয়ো দয়, আল্লার ঘরত ঘুরাইয়ো দয়, একদিনর হক, মার একদিনর হক হনদিন ফোয়ায় আদায় গরিত ফাইত্তো ন। একদিনর হক আদায় গরিত ফাইত্তো ন। এতল্লা যারার ঘরর মইধ্যে মা বাফ আছে, ইন অইয়ে দে জানর নান। নিলার উগ্গা মৌলানা হুসাইন আহমদ সাব আছিল, মারা গেইয়ে। ইবা উগ্গা মেছাল দিয়ে দে, হয়তো মা বাফ অইয়ে দে জান, বউ অইয়ে দে লুঙ্গি। ন বুঝো? হয়তো উগ্গা মানুষ সাগরর মইধ্যে ডুবি যারগই। এহন ইবা যদি লুঙ্গি ধইত্তো চাইলে জান যারগই, জান বাঁচাইতে চাইলে লুঙ্গি ছাড়ি দিয়া ফরের। কেন গরিবো? কি গরিবো? অবা, ইয়ান কঠিন হতা অইয়ে না বা? উগ্গা মানুষ ফানিত ডুবি যারগই। এডে ঘুইট্টে এক্কান লুঙ্গি বাজি গিয়ে। এহন লুঙ্গি ইয়ান সুরাইয়েরে লইতো চাইলে জান যাইবো, ইয়া তো নিয়াই ন থাইবো। লুঙ্গি বাঁচাইতে গেলে জান যারগই, এহন জান বাঁচাইয়েরে উডি যাইতে মনে হইলে লুঙ্গি ছাড়ি দিয়া ফরের। ইবা বুদ্ধিমান অইলে কেন গরিবো? লুঙ্গি ছাড়ি দিবো, অসুবিধা কি? ফুট টুট দিয়েরে উডি আইয়েরে দুয়ানত লুঙ্গির অভাব অইয়ে দে না। কিন্তু জান যদি একবার যাগই, হয়তো মা বাফ অইয়ে দে জান। চাইয়ো, বউঅর হতা ধরি মা বাফরে হষ্ট দিবা। মা বাফে যদি দিলত্তুন বদদোয়া দি ফেলাইয়ে দে অয়, তোর দুনিয়াও শেষ অই গিয়ে, আখেরাতও শেষ অই গিয়ে। বউ, হয়তো বউ যাইবো অইতে যোগ্য অইয়ে না, দুনিয়াত বউর অভাব অইয়ে দে। বউ কিন্তু লুঙ্গি এভেলেবেল আছে মার্কেটত, কিন্তু মা বাফ অইয়ে দে জানর মতো, এভেলেবেল নাই। একবার যদি চোখ হাড়ি ফেলাইয়ে দে অয়, এই মা বাফ জিন্দেগিত আর ফাইতা ন। এতাল্লাই যারার ঘরর মইধ্যে মা বাফ আছে, হবরদার, অবহেলা ন গরিবেন, মা বাফর হক আদায় গরিবেন, মা বাফর ইজ্জত গরিবেন। এক নম্বর মা বাফর হক অইয়ে দে মারে ইজ্জত গরিবেন, বাফরে ইজ্জত গরিবেন। অনে শিল্পপতি বলি, কোটিপতি বলি, অনে পিএইচডি ডিগ্রিধারী ডক্টর বলি, বিসিএস ক্যাডার, অনর বাফ অইয়ে দে সাধারণ একজন চাষি। তা অনর ফুঁয়ার গিয়ে অল, পার্টনার অল বেগ্গুন আইস্যে বেড়াইতে। এহন অনত্তুন শরম লাগেদ্দে ইবারে বাফ পরিচয় দিতে। মানে উগ্গা কৃষকর ফুয়া কেনে বিসিএস ক্যাডার অইল? এতাল্লাই ইংরেজির মইধ্যে বাফরে চাকর বানাই দিয়ে দে। ফুঁয়ার গিয়ে অলে ফুসার লদ্দে, "দোস্ত, তুঁই আইস্যো তো এক বুড়া ইবা, তোঁয়ার ফুঁয়ারে ফুঁয়ারে দেহা যাদ্দে ব্যাগ ট্যাগ লর, নিচে এসি লর, গাড়িত বাড়াই দের, ইবা হন?" এই তো বাজি গিয়ে, বাফ হইলে শরম লাগবো। তিতে হদ্দে, "This is my servant." ইয়ান শিকিতে বউত হষ্ট গরি। দুনিয়ার মৌলবি বেগ্গুন, মিজানুর রহমান আজহারি তো ওবায়দুল্লাহ হামজা ন। ইতারা অনর্গল ফারে, আঁরা ফারি ন। ইয়ান শিকি দিম বউত হষ্ট গরি। This is my servant. Servant মানে চাকর এরি। ফুয়ায় ইংরেজির মইধ্যে বাফরে কি বানাই দিয়ে দে? চাকর বানাই দিয়ে। বাফে কিন্তু সার্ভেন্টর অর্থ ন জানে, কিন্তু শব্দ ইবা শিক্কে। হদ্দে আঁর ফুয়ায় আঁরে ইংরেজির মইধ্যে কি ইজ্জত গরিগিয়ে আঁত্তু চা ফরিবো। তার ফরদিন ফুয়া যেঁত্তে গেইয়ে, ইস্কুলত গেইয়ে, মাস্টরর হাঁছে। ও মাস্টর সাব, উগ্গা শব্দর মানি হঅ। কি শব্দ? হঅ সার্ভেন্ট। তুঁই বুড়া হালে তোঁয়াত্তু শব্দ ইবার মানি কিল্লা লাগেদ্দে? হদ্দে এনে হঅ না ইবার মানি কি? হদ্দে ইবার মানি তো চাকর। বাফর চোগদি ফানি বারি। ও ফুত, ভিডে আছিল দে ইয়ানর জাগা অদ্দো বেচিয়েরে তরে গ্র্যাজুয়েট বানাইয়ে দে, তরে পিএইচডি ডিগ্রিধারী বানাইয়ে দে, বিসিএস ক্যাডার বানাইয়ে দে, আঁর রক্তর ফইসা দিয়েরে তরে ফন্না ফরাইয়ে দে। তুই আজিয়া এত বড় শিক্ষিত অইয়স যে, তুই আজিয়া তোর ফুঁয়ার গিয়ার সামনে ইংরেজির মইধ্যে আঁরে চাকর বানাই দিলি দে না। দিলত হষ্ট আগি। একবার যদি বাফর দিলত হষ্ট আগি অই দে, বদদোয়া মুখে দিয়া ন ফরে তো। তরুয়ারা হাইয়া ঠারাল ফরো কি মুখে হোয়া ন ফরে। দিলত যদি একবার আঘাত আগি অই দে, অনে যদি মাফ ন চঅন দে, রসুলে নিজে হঅদ্দে, সাল্লাল্লাহু আলাইহি সাল্লাম, রসুলে হঅদ্দে, খবরদার, যারা মার অদ্দে বাফরে হষ্ট দিয়ো, শবে বরাত, শবে কদরর মইধ্যে আইয়েরে এডে হান্নাহাটি ন গরিগিয়ো। কি ন গরিগিয়ো? হান্নাহাটি ন গরিগিয়ো। এই রাইত বরকতময় রাইতত ফইয্যন্ত যারা মা বাফরে হষ্ট দে, ইতারার দোয়া আল্লাহ কবুল ন গরিবো। তাইলে মা বাফর লাই ভালা আচরণ গরিবা, মা বাফর লাই তুইতাই ব্যবহার ন গরিবা, ধমক ন দিবা। এমনকি মা বাফর লাই হতা হইবার সতি খুব নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায় মা বাফর লাই হতা হইবা। যোগাযোগ রাখিবা, টেলিফোন হোক, এহন তো যোগাযোগ গরন না ইজি, এব্বে সহজ। অনে তাহন শহরত, বাড়িত আইন ন ফারন ব্যস্ততার হারনে, ইয়ান উজর খাহি গরিবা। মাসে একবার দুইবার আইয়েরে চাই যাইবেন। মাইনষে ফুসার লইলে, ওরে কিয়ল্লা আইস্যস তুই, বউ ফোয়া লইয়েরে শহরত থাহস ফান লার। কেন বউ ফোয়া লই শহরত থাহিয়েরে? এডে আঁর মা বাফ নাই নে? আঁই আঁর মার অদ্দে বাফরে চাইতে আইস্যি দে। এভাবে মা বাফরে মাঝে মাঝে চাইতে আইবেন, হবর লইবেন। আবাজি, অনত্তুন অসুখ লার না হনো, ডাক্তর দেহা ফরিবো নি, ফুছার লইবেন। ইয়াঁরার দেশত গরে কি, যেঁত্তে বাফরে ডাক্তর দেহা ফরে, এঁত্তে 1 টিঁয়ার অষুধও কিনি ন দে। ওই মরি যাইবার 10 মিনিট 1 ঘন্টা আগদি গরি অ্যাম্বুলেন্সত গরিয়েরে এডে আইসিইউত গলাগই। এডে আইসিইউত, আইসিইউ হয় দে না? নাকি আইইউসি? আঁত্তু সন্দেহ অই যাগই দে। আইসিইউ না? আইসিইউত ঢুকাগই। তে এডে গরে কি? ডাক্তর নামর কিছু হসাই। আঁরার দেশর মইধ্যে হদিন জিনিস সংস্কারর মইধ্যে এক্কান অইয়ে দে হাসপাতাল। কি? হাসপাতাল। ইন এহন ব্যবসায় পরিণত অইয়ে। উগ্গুয়া মানুষ মারা গেইয়ে, কারেন্টর শক দিয়েরে আইসিইউর ভিতরে ইতারা দেহার দে ইবা জিয়াতা আছে। এক রাইতে 40,000 টিঁয়া হামাইবল্লাই উগ্গুয়া মৃত ব্যক্তিরে কারেন্টর শক দে এই ডাক্তর নামর হসাই অল। উগ্গুয়া মরা মাইনষরে কারেন্টর শক দে। ইন তদন্ত গরি উগ্গুয়ারে যদি এরাইল্যা রাস্তার হান্ডার মইধ্যে ফিচ্যা আত মুরাই বাঁধিয়েরে যদি উগ্গুয়ারে যদি গণধোলাই দিলে আরগুন বেগ্গুন ঠিক অই ন যাগই? খতিবে আজম মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহ আলাইহি পাকিস্তান আমলত যেঁত্তে ভোটত থিয়াইয়ে, তে সাংবাদিকে প্রশ্ন গরের দে, হুজুর, অনে কিভাবে রাষ্ট্র পরিচালনা গরিবেন? হদ্দে ইসলাম অনুযায়ী, কোরআন হাদিস অনুযায়ী। তো হদ্দে কোরআন হাদিসর মইধ্যে তো আইন আছে দে, চুরি গইল্যে আত হাডি ফেলো। হদ্দে তো আঁরার দেশর মইধ্যে চুরি গইল্যে যদি আত হাডি ফেলা ফরে দে অয়, ইয়ান বাংলাদেশ ন অইবো, ফঙ্গু দেশ অই যাইবো। কি এডে 100-র মইধ্যে 99 জন চুর। তে এদুন মাইনষর আত হাডিলে, তো খতিবে আজম রহমতুল্লাহ আলাইহি জোয়াব দিয়ে দে, হদ্দে আত এদুনর হাডা ন ফরিবো। চিটাঙত উগ্গুয়ারগিন হাডিয়েরে নতুন ব্রিজর মইধ্যে লটকাই দিলে, ঢাহাত উগ্গুয়াত হাডিয়েরে চিটাং রোডর ইয়ত কুমিল্লার শেষ প্রান্তে লটকাই দিলে, হদ্দে গুরা বাংলাদেশ উজু অই যাইবো, 2 দিনও ন লাগে। বেগ্গুন, হাওয়া বেগ্গুন মারা ন ফরে, উগ্গুয়া মারি লটকাই দিলে অই যাইবো। ইয়ো চুর বেগ্গুনর আত হাডা ন ফরিবো। উগ্গুয়া যিবা আগদি ধরা হাইয়ে ইবা যেঁত্তে আত হাডিয়েরে, আত ইয়ান যেঁত্তে এনগরি নতুন ব্রিজর ইন্দি লটকাই দিবো। মানুষ শহরত যাইবো, ইক্কা যাইবো। ওরে ইয়ো আত এক্কান কিয়ো? হদ্দে চুরর ধরা হাইয়ে আত হাডি দিয়ে দে। ও মারা, আঁই তো আজিয়া খিয়াল গরি গেলাম, তো গুনা গরি গেলাম, বাজি ধরা হাইলে আত হাডি ফেলাইবো। অটোমেটিক ঠিক অই যাইবো। বাদ বেগ্গুন টিবা ফরে না, উগ্গুয়া টিবিলে অই যাগই। চুর বেগ্গুনর আত হাডা ফরিবো না, উগ্গুয়া হাডিলে অই যাইবো। এতল্লাই বউত মানুষ আছে দে কুটি কুটি টিঁয়ার মালিক, কিন্তু ঘরর মইধ্যে মা-বাফ আছে দে অসুস্থ, নির্দিষ্ট ঠিক টাইমর মইধ্যে ইতারার চিকিৎসার অষুধ দারুর হনো প্রকারর হবর ন লয়, ওই মারা যাইবার একদিন আগদি গরিয়েরে শহরত লই যাই, আইসিইউর ভিতরে ঢুকাই, এবার ফুস দে, আমার আব্বু আইসিইউর ভিতরে আছে, ডেইলি 40,000 টাকা করে বিল আসতেছে, কোনো অসুবিধা নেই, 40 লাখ টাকা হলেও বাপের জন্য করতে রাজি, ইয়া কে ঘরর বান্ধব। 40 টিঁয়া হরচ গরিয়েরে অষুধ হাবা ফরিবো দে, এত্তে হাবাইলে তোত্তু 40,000 টিঁয়া হরচ গরা ন ফইত্তো। ও গরে কি, যে টাইমত প্রয়োজন, এ টাইমত ন গরে, বিনা প্রয়োজনে গরে। ফুরা জিন্দেগি ভর গেরামর মইধ্যে আছে দে, 1 কেজি মুসাম্বি কিনিয়েরে ন হাবাই। ও মারা যাইবার আগদি গরি চামিচ দি দি গালদি নেলাই দে এত্তে। ফুয়ারে হদ্দে তুইও দে, ঝিয়রে হদ্দে তুইও দে, ইতেও দে, বউও দে, ইবাত্তু বিরক্ত অই গিয়ে। কিরে, মুসাম্বি হ কেজি আইন্যো? সব 15 কেজি। হঁত্তে? হালিয়া। এই আজিয়াত্তুন 5 বছর, 6 বছর ফইয্যন্ত তোর মা-বাফ এডে আছিল দে, ইয়া হ কেজি ফাটাইয়স? তোর মনত ন আছিল। তে এক্কুবারে হাবাইয়েরে বেহেশতত যর গই দে, ইন্দি যাবি দে, ইন্দি যাবি দে। বেহেশতত ইন্দি যাবি দে, ইন্দি যাবি দে। এন ন গরিবা। যে টাইমত বাফত্তুন যিয়ান প্রয়োজন অর হবর লইবা। অ বাজি, আঁই শহরত্তুন আইয়ির, অনত্তু কি হাইতে মনে হঅর? অনত্তু হনো অশান্তি লাগের নে? আঁই ডাক্তরর নম্বর লইর, আইয়ন। এভাবে গরি মা-বাফ তাহিতে কদর গরো। যদি আতিক্কা চোখ হাডি ফেলাই, অনে কুটি টিঁয়ার মালিক অইয়েরে আর ফায়দা কি? অনর বাফ যদি এরে চিকিৎসার অভাবে যদি দুনিয়াত্তুন হষ্ট ফাইয়েরে গেইয়ে দে অয়, এই হষ্টর ভাগিদার অনে কিয়ামত ফইয্যন্ত, মওত ফইয্যন্ত অনর দিলত ফুডি থাইবো, তো অনে আর মাফ গরিত ফারিবেন না। এতল্লা মা-বাফর লাই ভালা আচরণ গরন, ইয়ান অইলদে ইসলামর, কোরআনর, হাদিসর, আল্লার হকর ফরফর, ইয়ান অইলদে আল্লার নির্দেশ। মা-বাফর হক আদায় গরন, ইয়ান অইলদে আল্লার হকর ফরফর। আল্লাহ আঁরা বেগ্গুনরে মা-বাফর হক আদায় গরিবার তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। বেশি আনন্দত ফরিয়েরে হবরদার, ইমান আমল ইন ভুলি ন যাইয়ন গই। বেশি উল্লাস গইত্তো যাই, আনন্দ মিছিল গইত্তো যাই, মসইদর ইমামর কেরাত তো বন্ধ গরি ন দিয়ো। হবরদার, অনে মজলুম আছিলেন, জালেম অলর আল্লায় বিচার গরি গিয়ে, সামনে আল্লায় সামনে আরো বিচার গরিবো, আইন অনর হাতত তুলি ন লইবেন, অনে নিজে জালেম ন বইন্যন। খুব সতর্কতার সহিত চলাফিরা গরিবেন এবং দোয়া গরিবেন দে, আল্লাহ, আঁরা হনো নোবেল জয়ীর উঅর ভরসা গর্গি দে নয়, সেনা প্রধানর উঅর ভরসা গর্গি দে নয়, প্রশাসনর উঅর ভরসা গর্গি দে নয়। ও আল্লাহ, আঁরার ভরসা অনর উঅর, আঁরা শুধু এদ্দুর চাইদ্দে, মৃত্যু ফইয্যন্ত অনর হুকুম্মান নবীর তরিকায় স্বাধীনভাবে আঁরা আদায় গরিয়েরে দেশত্তুন দুনিয়াত্তুন যাইবল্লাই। আঁরারে এদ্দুর দিলে অর, আঁরাত্তু আর কিছু ন লাগে। এভাবে গরি আল্লাহর হাঁছে দোয়া গরা ফরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। বিশেষ গরি যে সমস্ত শুধু আগস্ট মাসত, জুলাই মাসত ন, ইয়ার আগে 5শে মে অইতে ধরিয়েরে, 2012 অইতে ধরিয়েরে, যেদুগ্গুন মুসলমান অল অন্যায়ভাবে, নিরীহ মুসলমান অলরে অন্যায়ভাবে হত্যা গরি শাহাদত বরণ গরাইয়ে, শহীদ অই গিয়ই, আল্লায় সমস্ত শহীদ অলরে শাহাদতর মর্তবা দান গরুক, আমিন। আল্লায় বেগ্গুনর জিন্দেগির সমস্ত ভুল ভ্রান্তি ক্ষমা গরি দোক। বর্তমান যে তরুণ প্রজন্ম সজাগ অইয়ে, আল্লাহ তারার মাধ্যমে এই দেশর উঅর উগ্গা ইসলামী বিপ্লব ঘটাইত্তারে ফান আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বেগ্গুনে দোয়া গরন। এই আঁর ভাই জনাব মঈনুদ্দিন চৌধুরী, প্রবাসী, তেঁই অসুস্থ, দোয়া চাই, আল্লাহ যেন শেফায়ে কুল্লি আজেলা নসিব গরে, দোয়া গরিবেন। তেঁইর পরিবার পরিজন যারা কবরর বাসিন্দা অইয়ে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে ফান দোয়া গরিবেন। আঁরার আজিয়ার মাহফিলর সম্মানিত সভাপতি হযরত মাওলানা নুরুল কাদের সাহেব দামাত বারাকাতুহুম হযরতে দোয়া গরিবো, ইনশাআল্লাহ। হযরতর, হুজুর কি হন অনরা, হুজুরে দোয়া গইল্লে ভালা ন অইবো? হুজুরে দোয়া। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। অনর ঘরত বইয়েরে আঁরা কিছু গুনাগার গোলাম অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারার মা বাপ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি রিদওয়ানুল কবিরর মা বাপ অসুস্থ, শেফার লাই দোয়া চাই। আয় আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। যেই মসজিদত বইয়েরে আঁরা আজিয়া কোরআন হাদিসর হতা হইলাম, আয় আল্লাহ, এই মসজিদ সংস্কার গরনর ফিছে যে সমস্ত মানুষ অলর মেহনত আছে, আয় আল্লাহ, প্রতিষ্ঠা লগ্ন অইতে যারা খেদমত গরি কবরর বাসিন্দা অই গিয়ে, প্রত্যেকর কবররে জন্নতর বাগান বানাই দেন আল্লাহ। এখন বর্তমান যারা খেদমত গরের, তারার খেদমতরে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, কর্জদার অলরে কর্জ পরিশোধ গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মাইয়ারে সুন্নত তরিকায় বিবাহ শাদির ব্যবস্থা ফরমান আল্লাহ। আয় আল্লাহ, এন্তেকালর আগে আগে সোনার মদিনার জিয়ারত নসিব ফরমাইয়েন আল্লাহ। হারামাইনুশ শরীফাইন জিয়ারত নসিব ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেক মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমন আল্লাহ। আঁরার উস্তাদ অল যারা এন্তেকাল অইয়্যে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বিশেষ গরি যার বাড়ির পক্ষত্তুন আজিয়ার এই মাহফিলর আয়োজন অইয়্যে, আল্লাহ, ওই বাড়ির যেতুক্কুন সদস্য অল আছে, আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, তারার মা বাপ যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজেল ফরমন আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজেল ফরমন আল্লাহ। ভিনদেশি চক্রান্তত্তুন আঁরার দেশরে হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, মুসলমান অলরে স্বাধীনভাবে ইসলাম পালন গরিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, বেঈমান অলর নির্যাতনত্তুন বিশ্বর সমস্ত মুসলমান অলরে হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। আয় আল্লাহ, মৃত্যুর সময় কলমা নসিব গরিগন আল্লাহ। মৃত্যুর সময় কলমা নসিব গরিগন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম শয়তানি ওয়াসওয়াসা, শয়তানি কুমন্ত্রণাত্তুন আঁরা বেগ্গুনরে হেফাজত গরি, উগ্গুয়া মুচকি হাঁসি দি, কলমা ফরি ফরি দুনিয়াত্তুন যাইবাল্লাই তৌফিক দান গরিগন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد.